อีพวกอันถามว่า อยากเอาลูกเอาหลานมาบวชนำ เฮ็ดจั่งใด ต้องมีค่าใช้จ่ายอันนั้นอันนี้เท่าใด เพิ่นว่า บ่มี มาโลด ส่วนสิใช้จ่ายอย่างอื่นๆ แล้วแต่พวกเจ้า คือเขาสิชิน โดยประเพณีทางบ้าน เขาสิชินว่าต้องจ้างรถแห่ ต้องจ้างหมอพราหมณ์สูตรขวัญนาค ต้องจ้างทำพิธีบายศรีสู่ขวัญ บางหม่อง 300,000 มันธรรมดาเด้ แล้วก็รวมแล้ว ถ้าบ่เฮ็ดจั่งซั้นก็บ่ได้ บ่ถืก ผิดบ้านผิดเมือง เนี่ย 300,000 400,000 บ่ได้สิว่าสิแล้ว แล้วก็ต้องมีมหรสพครบงานจั่งซั้นจั่งซี้เด้ นี่เขาเจ้าก็เลยอยากฮู้ว่าเฮามีแนวนั้นบ่หั้นนะ บ่มีเด้อ เฮาสิบวชด้วยความบริสุทธิ์เลย สัตว์ตัวหนึ่งก็บ่ให้ฆ่า บ่ให้ฆ่าสัตว์ เหล้าก็บ่ให้มี หมอพราหมณ์หมอผี สูตรขวัญนาคขวัญหยัง บวงสรวงนั่นนี่ก็บ่ให้มีอยู่นี่ นี่คือเฮาบวชด้วยบริสุทธิ์ บ่ให้สัตว์ตายจักโต บ่ให้มีเหล้ามียาพร้อม บ่มีมาจั่งซั้น มันเป็นที่เขาพากันเฮ็ดอยู่หั่น ที่เฮาเห็นๆ ฮู้ๆ กันอยู่นั่นน่ะ ส่วนมากเป็น บ่ต่างจากการบูชายัญ บูชายัญในสมัยเก่าก่อนมานั่นแหละ มันก็สืบมาแบบนี้ มันก็ผิด มันก็พลิกแพลงแปลงมาตามยุคสมัยมันคือกันเด้ แต่กี้ว่าบูชายัญมีการฆ่าแพะเท่านี้ ฆ่างัวเท่านี้ ควายเท่านี้ แกะเท่านี้ เพื่อสิให้หมู่พวกภูตผีปีศาจมาได้รับเครื่องเซ่นเครื่องไหว้แล้วก็สิกลับมาปกป้องคุ้มครองเจ้าของเอง เนี่ย มันสิเป็นจั่งซี้ ซุมื้อนี้ก็คือกัน บ่ต่างกันดอก เพียงแต่ว่ามันพลิกมา มันกลืนกินมาเรื่อยๆ กลืนกินมา เนียนเข้ามา เนียนเข้ามา ภูตผีปีศาจทางพราหมณ์นั่นแหละ ก็สิว่าแล้วก็ดี แต่บ่เฮ็ดไปตามหมอธรรมก็ว่า มันคนละเรื่องกันเด้ หมอธรรม หมอพราหมณ์ พวกพราหมณ์ พวกสวด พวกต้องมีบายศรีสู่ขวัญนาค เบิ่งดูนั่นน่ะ เนี่ย ส่ำนี้มันก็ผิดล่ะ บ่บริสุทธิ์แล้วเด้ แค่นี้ ต้องมีเหล้าเด้บัดนี้ ในเครื่องอันนั้น แน่ นี่ก็ผิดอีกแล้วแหม สัตว์ตัวหนึ่งตายก็บ่ได้อีก นี่แหละจั่งว่าเฮานี่ให้บริสุทธิ์เบิดทุกอย่าง บวชด้วยความตั้งใจ บวชด้วยความบริสุทธิ์ใจ บ่มีแห่ บ่มีเครื่องหมอร้องหมอลำ บ่ให้มีแนวนั้น เฮาเบิ่งตามความเป็นจริงมันโลด เริ่มตั้งแต่งานว่าสิจัดการบวชจั่งซั้น เริ่มหางัวหาควายไว้แล้ว หาหมูไว้แล้ว หาไก่ไว้แล้ว หาเหล้าหายา แล้วก็ย่างเลาะหาเบิ่งคน บอกผู้นั้น บอกผู้นี้ เชิญแขกผู้มีเกียรติ เนี่ย นี่คือทางโลก นั่นแหละบูชายัญก็ดี แขกผู้มีเกียรติทั้งหลาย เพื่อสิเขามาคุ้มครองเจ้าของเอง ว่าผู้นั้นเป็นนายกนั่นนายกนี่จั่งซี้ แล้วจั่งว่ามันเป็นการบูชายัญไปแล้ว ผิด เริ่มผิดแต่ทีแรกแล้ว มันสิเอาหยังมาได้มรรคผลนิพพาน ของเฮามันต้องมีทางเดียวคือมรรคผลนิพพานเท่านั้น แม้แต่การที่หมู่ภิกษุที่บวชเข้ามานี่แล้ว เฮาก็ยังบ่ให้รับเงิน บ่ทันให้เฮ็ดแนวหมู่นั้น จนกว่าว่าสิเข้าใจตนเอง เข้าใจพระวินัย อันดับต้นแรกต้องศึกษาพระวินัยก่อน เพราะพระวินัยนั่นแหละเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย แต่ของบ่ทันได้ฮู้จักว่าอันใดควร อันใดบ่ควรเด้ บ่ทันฮู้จัก นั่นแหละ จั่งว่าให้มาศึกษาตรงนี้ก่อน จั่งว่าเฮาปลอดจากพิธีกรรมบูชายัญทั้งหลาย การบวชอยู่ที่นี่บ่มีสัตว์ตายจักโตดอก นอกจากเขาไปซื้อมาตามตลาดตะลี่ที่เขาฆ่ากันเองอยู่แล้ว ผู้ตั้งใจบวชก็บ่มีจิตว่าสิเอานั่นเอานี่มาฆ่ามาครบมางัน ผู้เป็นเจ้าภาพก็บ่ให้มีความคิดว่าสิไปเอานั่นเอานี่มาครบมางัน มาบายศรี มาสู่ขวัญ มาสูตรขวัญนงขวัญนาคอิหยังมันบ่มีดอก นาคก็ดี ถ้าว่าผู้เตรียมตัวอุปสมบท เรียกว่าจั่งซี้ ขอรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพานเด้ จุดหมายเฮาอยู่หม่องนี้เด้ นี่แหละจุดหมายอยู่นี่ แต่ว่ามันเป็นคำภาษาบาลี คนก็เลยชินว่าคำขานนาค สวดนาค อันนั้นอันนี้มั่ง คำขานเพื่อรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพาน เข้าใจบ่ล่ะ มันชิน มันกลืนกินจนถึงขนาดนี้แล้ว บวช 7 มื้อ 10 มื้อ บ่ทันได้ งานบ่ทันได้ เต็นท์บ่ทันได้เก็บแล้วอยู่ เรื่องราวเด็กน้อยตีกันฆ่ากัน คนเมาเหล้าเมายาตีกันฆ่ากัน เป็นเรื่องเป็นราวก็บ่ทันแล้วอยู่ ขึ้นโรงขึ้นศาลโรงพักอันนั้นอันนี้ เป็นเรื่องเป็นราวพี่น้อง หรือคนในหมู่บ้านก็เลยเกิดกลายเป็นคนผิดกัน พวกเจ้าว่าแม่นบ่แม่นเด้อ ตีกันฆ่ากันนั่นแหละ แทนที่สิเป็นบุญ แทนที่สิเป็นความสงบ บุญคือความสงบเด้ บ่แม่นพิธีอันนั้น พวกเจ้าเบิ่งโลดในบ้านพวกเจ้าซุมื้อนี่แหละ ตีกันฆ่ากันแล้วล่ะ เฮือนนั่นผิดกับเฮือนนั่น นั่น ดีบ่ดีก็ในเลือด สายเลือดเดียวกันนั่น ลูกพี่ลูกน้อง หรือในญาติๆ กันเอง ผิดกัน ตีกัน นั่นบ่บุญ บ่ได้เป็นบุญเด้ ว่าเฮาบวช เฮาบ่ได้เอาตามพิธีทางโลก เฮาเอาตามพระวินัยพุทธเจ้าเลย เฮาเอาตามพระอัญญาโกณฑัญญะ วัปปปัณฑิยะ มหานามะ พระอัสสชิ พระโมคคัลลา พระสารีบุตร เฮาเอาตามหมู่นี้ เฮาบ่ได้ไปเอาตามผู้อื่น อันนอก อันเป็นของนอกจากพุทธศาสนานี่ เฮาบ่เอา เขาเจ้าก็มาบวชง่ายๆ หนึ่งเด้ล่ะ พระอานนท์มาบวชจั่งซี้ พระนันทะมาบวชนี่ ลูกกษัตริย์คักๆ เด้ ยังบ่แห่ มาโลด มาห้าองค์หกองค์ก็มาโลดแหม มาพร้อมกัน พระอุบาลี พระอุบาลีเคยเป็นคนใช้ เคยเป็นช่างตัดผม บวชพระอุบาลีก่อน เบิ่งดูนั่น เพื่อสิให้กษัตริย์ หมู่พระอานนท์หมู่นี้ หมู่พระอานนท์ หมู่พระนันทะ อนุรุทธะหมู่นี้ ให้เคารพ เบิ่งดูหั่น ให้เคารพผู้มีอายุพรรษาแก่กว่า บวชก่อนแค่นาทีเดียวก็เป็นผู้แก่กว่าคือเก่า นั่นแหละ ให้เคารพกันโดยพระวินัยแบบนั้นนะ เขาเจ้าฮั่งรวยก็ลูกกษัตริย์ คือบ่แห่บัก จัดงานแม่น 3 เดือนโลด รวยคักปานนี้เนาะ ลูกกษัตริย์เว้ย มีมหรสพครบวันเท่าใดเอามา เปิดเครื่องเสียงให้มันดังทั่วโลก มันมีอยู่บ่ มันบ่ได้มีเด้ พระโมคคัลลา พระสารีบุตร บาดนี้ นั่นก็เศรษฐี 180 โกฏิ เป็นเงินก็ดี เป็นทองก็ดี นั่นน่ะ 180 ล้าน อันนี้บ่ธรรมดาเด้ คือบ่แห่ คือบ่มีผู้ใดไปสู่ขวัญนาคให้เขาเจ้าแหน่ จั่งซั้นแหล้ว พระโมคคัลลา พระสารีบุตร มหาเศรษฐีทั้งคู่ เป็นจั่งซั้นแหล้ว บ่ว่าสิเป็นพระยะสะ พระยะสะฮั่งลี้ลักลอยมาเลยโลด ลอยมาเลย มาแต่กลางคืนตี 4 พุ้น ธรรมดาบ่ คือบ่แห่ซั้น มีปราสาทสามฤดู รองพระพุทธเจ้าสำเร็จ อันความรวยนั่นก็ดี ธรรมดาบ่ นั่นแหละ จั่งว่าอยู่นี่บ่ให้มี สัตว์ตัวหนึ่งเฮาก็บ่ให้ฆ่านะ มันสิมีผู้แย่งอยู่ดอก สิเอาให้ไผกิน สิมาใส่ให้ผู้ สิเอาทางใดให้เขาสแต็กวะ มันสิว่าไปจั่งซี้เด้ แล้วมันบ่รู้จักหยัง อยู่ตลาดเด้ เวลามึงบ่ฆ่า มึงสแต็กใส่ซั่นเนาะ มึงก็ไปหาซื้อเอาอยู่ในตลาด ในถุงในห่อตั๊ว ซั่วหลาย แย่งโลดดอก นั่นล่ะคนพาล คนพาลนี่แม่นเฮาสิเว้าคำดี หรือยกเหตุผลตามความเป็นจริงมาให้เห็นได้เพียงใดก็ตาม มันสิยกเหตุผลที่บ่ดีมาหักล้างเด้ ทั้งๆ ที่มันบ่เคยเห็นจักเทื่อก็ซ่างเด้ อันนี้เฮาเว้าในที่เฮาเคยเห็นนี่แหละ เนี่ย แม่นบ่ล่ะพวกเจ้าว่า สูตรขวัญนาค มีเหล้าบ่ ผูกแขนนาค ว่าซั่นเนาะ จั่งซั้นแล้ว อันผู้มันสูตรมันทั้งเมาทั้งว่าเด้ บักห่านก็เลย เนาะ ก็จั่งซั้นแล้ว บัดนี้จัดงาน เปิดหมอร้องหมอลำ เปิดเพลง ผัวกับเมียก็ผิดกันอีก มันหวงผัว เข้าใจบ่ล่ะ ได้เงิน 20 บาทแล่นไปจากต่อยมือเขา จะไปจับขาจับดากเขาจั่งซี้ ผู้เมียก็เบิ่งเด้อบักห่านก็ว่าเด้ บางทีก็เอาลูกไป มึงเบิ่งแหน่อีนาง มึงไปเอาพ่อมึงมาแหน่ไป ว่า นี่แหมความจริงที่เฮาเห็นกันอยู่นี่แหม จั่งซั้นแล้ว บัดนี้แห่รถหยัง ที่เขาตุ้มๆ ไปตามอ้อมบ้านอ้อมเมือง ตีกันบะละจะจายไป จั่งซั้นแล้ว บางคนก็หัวล้านข้างแตก บางคนก็พิการ บางคนก็ตายเด้ นี่แหมอันเฮาเห็นอยู่นี่แหม แห่ไป มักย่องมักสอง ฟาดระเบิดใส่กัน อันนั้นอันนี้ใส่กันนี่แหม นั่นแล้ว งานบ่ทันได้แล้วอยู่เด้น่ะ พูดขึ้นโรงพักแล้วพวกหนึ่ง ผู้ใหญ่บ้านต้องไปรับรองล่ะ ผู้จัดงานเขาเจ้าก็ต้องไปรับรองอีกเด้ แต่ต้องไปเป็นประจักษ์พยานเด้ ธรรมดาเด้ ต้องไปขออนุญาตใส่เครื่องเสียงอีก นี่แหละ พวกบูชายัญ บูชาผีพวกนี้ ผีกิน พวกหากิน จักบ่ล่ะ บ่ฆ่างัว บ่ฆ่าควาย หอยแครง แมลงภู่ บ่มีเหล้า บ่มียา ก็เป็นบ่ได้ บ่ได้ ผิดบ้านผิดเมืองโลดเด้ จักสิผิดโคตรพ่อโคตรแม่มันอีหยังเนาะ เฮาเฮ็ดอยู่นี่นั่นน่ะ บ่ได้มีไผตายเด้ นะ จั่งว่าปลอดสารพิษ จั่งว่าล่ะ ปลอดสารพิษอยู่นี่ บ่มีการฆ่า บ่มีการแห่ บ่มีอิหยังใดๆ ทั้งสิ้น สำหรับผู้สิมาบวชนั่นน่ะ มานี่ ตั้งใจมา นี่ เตรียมกายเตรียมใจเจ้าของดีๆ นั่นแหละ ถ้ากายพิการเฮาก็บ่บวชให้เด้ ก็เลยว่าเตรียมกายและเตรียมใจ ตั้งใจมาแล้วก็มาท่องเอาคำขออุปสมบท เพื่อสิรับผ้ากาสาวพัสตร์ เพื่อทำให้แจ้งซึ่งพระนิพพาน เฮามีจุดหมายเดียวเท่านี้ นั่นแหละ บวชเข้ามาแล้วก็บ่แม่นว่าจะไปหาคุยกันเด้ บ่ให้คลุกคลีเด้ จั่งว่าเฮานี่หวังเอาแนวทางของพุทธเจ้าสืบสานพุทธศาสนาตามพระศาสดาไว้ มันจึงเฮ็ดไปตามเพิ่นโลด กลับเข้ามา มาแล้วจะต้องมาศึกษาพระวินัยตัวเองอีกเด้ บ่ทันได้ฮู้จักหยังเด้ นิสัยโลกๆ เห็นบ่ นิสัยคุยโว้โอ้อวด นิสัยเว้าเรื่องนั้นเรื่องนี้ ในไปทางโลกๆ นั่นแหละ ให้ละออก แล้วจั่งว่าผู้ใดอยาก ตัวเองผู้เป็นเจ้าภาพบวชหรือพ่อแม่นี่ ถ้าอยากได้ส่วนบุญส่วนกุศล ได้เกิดความฉลาดแหลมคมไปนำเขานั่นน่ะ ก็เอามาบวชแบบนี้ อย่าไปบวชแบบที่บ่จักทีบจักแดนหยัง เพราะเขาปล่อยกันเลยเด้ เว้าตามจริงนี่แหละ เขาก็เอาแต่พิธีเนี่ยนิดๆ หน่อยๆ ปุ๊บ พอแต่บวชแล้วเขาก็ปล่อยกันเลย เขาบ่สอน เขาบ่บอกกันเด้ แม่นว่าพวกเจ้า บ้านพวกเจ้า รู้จักแม่มึงหยังเนาะ หาเอาผ้าเหลืองมาทำท่าหากินซื่อๆ ดอก ถ้าใส่ซองหน่อยมันก็ เฮ้ย ก็ว่าซั่น บ่ใส่ก็ได้เด้ มันสิเป็นหยัง จั่งซั่นแหล้ว แต่ได้บอกมามันสูนขึ้นโลด เดี๋ยวนี้เฮาป้องกันมรรคผลนิพพานเพื่อสิ ในการเดิน ในการกิน ในการใส่ผ้า เฮาก็ต้องศึกษาตัวเองเด้ พวกภิกษุนักบวช บวชเข้ามาแล้วนั่นน่ะ กินนี่ บ่แม่นว่าสิสวบกิน สวบกิน ต้องเฮ็ดเป็นคำๆ ต้องมีการพิจารณาอาหารซะก่อน ที่ว่าปฏิสังขโยนั่นแหละ นิโสปิณฑปาตังนี่ว่าเฮาสิกินอาหารนี่เพื่อหยังนี่ อันดับหนึ่ง เวลากิน แล้วก็ว่าให้มีเสียงดังจุบๆ จับๆ แล้วก็บ่ให้มีอันคุยกันโวกเวงโวกเวงไปนำเด้ พวกเจ้าเห็นอยู่ดอก บ้านพวกเจ้านั่นแหละ เปงปาง เปงปางอยู่ คนมานั่ง คนมาจังหันจั่งซี้ก็คือกัน เว้ากันเสงกันอยู่ว่าซั่นเนาะ เอาความมันบ่ดีมาอวดกันเด้ มันบ่ฟังไผดอก ถ้าเผลอเนี่ยมันก็ดึงว่า มึงนี่ อันนั้นอันนี้ใส่กันคักๆ เด้ เนาะ อยู่นี่บ่มีเด้ มาเว้ากันด่าโลดเด้ ไล่หนีโลดเด้ จักสิมาหยังโลดเด้ เนาะ ไปจั่งซั่นแหล้ว มันบ่ให้มี แล้วก็การใส่ผ้า การคล้องผ้า อธิษฐานผ้า คือการใส่ผ้านี่ต้องมีการอธิษฐานเด้ ต้องเฮ็ดจุด ต้องเฮ็ดมาร์กไว้ จักว่าล่ะ เฮ็ดว่าอันนี้ผ้านี่คือผ้าหยัง อันนี้ผ้าหยัง อันนี้ผ้าหยัง ใส่เพื่อหยังเด้ มันบ่แม่นสิบ่จักทีบจักแดนหยังเด้ แล้วก็มีการแสดงคำ แสดงอาบัติต่างๆ จั่งซี้ ให้ท่องเอาเด้ หลายคนบ่ทันได้รู้จักหยังอยู่เด้ ฟังมานิดๆ หน่อยๆ อยากบวช อยากบวชเข้า อยากอรหันต์เข้ามาโลดเนาะ บ่ทันรู้จักหยังอยู่ มันต้องมีคำแสดงอาบัติ หรือว่าคำพิจารณาอาหาร พิจารณาผ้า พิจารณายารักษาโรค ที่อยู่อาศัยเด้ มันบ่แม่นว่าสิเฮ็ดง่ายๆ เด้ ลวกๆ ก็แบบโลกๆ แหม ได้ผ้าห่มมากูก็ห่มทวนโลด โลดแหม สีใดลายใดกูไม่รู้ จะควรหรือบ่ควรกูไม่รู้ นี่แหม นั่นแหละ จั่งว่าให้ทุกคนน่ะ ถ้าต้องการอยากได้บุญกุศลจริงๆ ก็ต้องบวชที่บ่มีพิธีทางพราหมณ์ พิธีทางผี บูชายัญแบบนั้น นอกนั้นผิดเบิดนั่นแหละ ลงทุนซื้อนรกเบิดนั่นแหละ จ้างหนัง จ้างหมอลำ ฆ่างัวฆ่าควาย มีเหล้ามียา ดีบ่ดี อันผู้บวชนั่นบ่ได้บวช ตีกันฆ่ากันก่อน ฟาดระเบิดใส่กันก่อน ยิงกันก่อน มีเบิดเด้ จั่งซั้น นั่นแหละที่เฮาเห็นๆ นี่ เฮาเว้าเรื่องเฮาเห็นๆ นี่แหละ ก็บ่ได้ลึกลับปานใดดอก อันแนวหมู่นี้ นั่นแหละ บัดนี้บวชเข้ามาแล้ว ศึกษาควรระวังกายเจ้าของเองในการเคลื่อนไหว เวลาเฮาไปนั่งไปเยี่ยวจั่งซี้ บ่แม่นไปยืนเด้ เนี่ย นิสัยโลกเห็นบ่ นั่งลง แอบลง ลี้ อาบน้ำก็ต้องให้ใส่ผ้าอาบน้ำเด้ บ่แม่นปาหำอาบ พวกมันหมู่นี้ก็เด้ ผู้ใดกระทางปาหำอาบเบิ่งโลด มันสิมีอยู่ดอก ผู้มาฟ้อง จักว่าล่ะ มันมีผู้มาฟ้องอยู่ จั่งซั้น เวลาเข้าพรรษา พระอาบน้ำฝนก็ต้องอธิษฐานอย่างหนึ่ง ว่าอย่างหนึ่ง เวลาออกพรรษา พระอธิษฐานก็ต้องปัจจุทธรมิ ออกไปแล้วก็ต้องอธิษฐานใหม่เป็นพระบริวารพุ้นเด้ มันบ่ได้แม่นว่าสิมาคิดเฮ็ดแบบบ้านๆ แนวใดสิ ตะกี้เฮาผ้าขนหนูผ้าด้าม ตะกี้ดึงพุบพับพุบพับไปโลดเด้ มันบ่ได้ว่าหยังเด้ อันนี้บ่ได้ อันนี้คือผ้าหยัง ก็ต้องอธิษฐานใหม่ เฮ็ดใหม่ตั๊ว นั่นแหละ อย่าเพิ่งอรหันต์ อย่าเพิ่งเป็น มันยาก มันอยากอวดโลดดอก ธรรมดาหั่นแหละ ฟังมานี่น้อยแหละ ห่าลางคนก็ อัน ไทบ้านไทเมืองพ่อแม่ อัน เอาบ่อยู่แล้ว สแต็กแดกเหล้าเนาะ กินยาบ้ามา เขาเอาบ่อยู่ คือบักขี้เกียจจั่งซี้ มันสิมีประโยชน์ ห่ามึงหยัง พ่อแม่เอามาถิ่มแล้ว คือเขาเอาบ่อยู่ มีหลายบักอยู่ในนี่ บักแม่งโลดล่ะ จักบ่ล่ะ นั่นแหละ กินเหล้าเมายา บ่สร้างประโยชน์หยัง มีแต่โทษต่อภัย ของบ่ดีเขาก็เอามาถิ่มไว้นำเฮา แต่ว่าคือว่านั่นแหละ เฮาก็ต้องการให้ความรู้กับคนบ่ดี ถ้าเขาดีแล้วเขาสิบ่มา เข้าใจบ่ล่ะ ถ้าคนดีแล้ว ส่วนมากก็เลวๆ มาแล้ว มันเหลือขอ พ่อแม่ก็บ่อยากได้ พวกเหลือขอพ่อแม่บ่อยากได้ พวกเขานี่ก็เลยตัดหางปล่อยวัดคือหมานี่แหละ หมาหรือแมว จักว่า พวกนี้ ฉะนั้นให้โอกาสตัวเองเด้ พ่อแม่ก็เบิดปัญญาเฮ็ดแล้วกูเนี่ย มันมีแต่หลวงพ่อเด้ หลวงพ่อก็ให้โอกาส แต่ว่าเจ้าของสิให้โอกาสเจ้าของบ่ บ่แม่นเข้ามาแล้วดีเลยเด้ นิสัยโลภ เคยกินเหล้าเมายา แล้วก็คุยโอ้อวด ว้อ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  บัดนี้เข้ามาในนี่ก็คือกัน ก็มาคุยโอ้อวด ว้อว้อว่าฮู้จักนั่นฮู้จักนี่ เห็นนั่นเห็นนี่ ตาทิพย์หูทิพย์ ทิพย์แม่มึงบ่ ฮู้จักบ่ล่ะ นี่ ด่าภิกษุนักบวชเด้ตอนนี้ ทิพย์หาแม่มึงบ่ ตัวมึงเองยังบ่ทันรู้จักหยังเนาะ เหมารวมเลยเด้ ธรรมดาบ่ แต่จั่งว่าให้ระวัง ระวังคำเว้า คำเว้าอันนี้ อันใดที่กล่าวคำบ่จริงเป็นอาบัติ เข้าใจบ่ล่ะ นั่น มันจะแสดงเด้ บ่แม่นว่าท่านเว้าท่าน คือโลกเขานี่เว้าแหวงๆ บางๆ ไว้เด้ อันใดเป็นการโกหกน่ะ แม่นเบิดเลย ผิดเบิดเลย เนี่ย คำเว้า หรือว่าการกระทำ ยืนยันก็บ่ได้เด้อ จั่งซั้นแล้ว ทากของเขียวจั่งซี้ ถ้ามีเหตุจำเป็น บ่มีผู้ใดใช้เฮ็ดได้ แต่ว่าให้ระวังดีๆ มันหลายอย่างอยู่ ต้องมาศึกษา ขุดดิน ฟันไม้ เผาไฟ เผาขยะ หรือเผาเศษใบไม้นี่ห้าม เผาเศษใบไม้บ่ให้เฮ็ด มันมีสัตว์อยู่ในหั่นหลาย หลายเด้อ มันธรรมดาเด้ พวกเป็นไห้นะ บ่ว่าแต่เดียวเดียวเห็นเป็นมดเป็นแมงเด้ พวกน้อยกว่านั้นที่เฮาบ่เห็น พวกอยู่ในดินมันน่ะ มันธรรมดาเด้ จั่งว่าอันพวกประเภทเผาขยะ เผาใบไม้บ่ให้เฮ็ด อันนี้ สัตว์อยู่ในหั่นเต็มอยู่ นั่นแหละ ฆ่ามดฆ่าแมงฆ่ายุงนี่เป็นอาบัติเบิด เนี่ย มันบ่แม่นแบบโลกๆ เด้ เฮาต้องละนิสัยทางโลก ความเคยชินทางโลกออกมา แต่ยังว่าอย่าเพิ่งอรหันต์ อยู่ธรรมดาโลด อยู่มกๆ เมกๆ ไปโลด เข้าไปในกุฏิเจ้าของก็ต้องเอาหนังสือพระวินัยเด้มาอ่าน ศีล สมาธิ ปัญญา วิสุทธิมรรค หนทางแห่งความบริสุทธิ์ในจิตในใจของเจ้าของก็มีอยู่ ก็อ่านเอาตัว พระไตรปิฎกก็มีอยู่ ประวัติพ่อแม่ครูอาจารย์ผู้เพิ่นดีเพิ่นเลิศมาแล้ว เฮาก็เอานำมาเป็นคติ มาเป็นตัวอย่างเฮ็ดตามตัว บ่แม่นว่าคิดเอาตั้งแต่เจ้าของ ติดนิสัยโลกๆ นิสัยคุยโว้โอ้อวด ก็คุยอยู่หั่นแหละ ต้องไปคุยหาแม่มันหยังเนาะ บักใดคุยอยู่ก็เบิ่งเอาเอง เบิ่งเจ้าของเอาเองเด้อ นั่นแหละ เรื่องสั้น ก็หลายอย่างที่เฮาต้องควรศึกษาเด้ เฮาละทางโลกมาแล้ว ก็มาเอาทางนี้ อย่างเฮ็ดบ่ได้ก็พยายามอย่าให้มันผิดมาก ผิดมากมันลงใส มันก็กั้นมรรคผลนิพพานเจ้าของเอง ในอนาคตการข้างหน้าไปพร้อมเด้ บ่ว่าแต่กั้นชาตินี้เด้ กั้นฮอดชาติหน้า ช้าไปเลย ช้าไปเลย ถอยห่างออกไปเลยก็มีเด้ จึงว่าให้ระวัง ถ้าเฮาเฮ็ดบ่ได้ ถ้าเฮ็ดบ่ผิดก็สึกออกไปก็บ่เป็นหยังดอก มันก็ว่าเหมือนกับว่าต่ออุปนิสัย ได้คะแนนเต็ม 5 ไว้ ชาติหน้าก็เอาอีก 6 คะแนน ชาติต่อไปเอา 7 คะแนน เพิ่มเข้าไป เพิ่มเข้าไป อันนี้บ่แม่นลบเด้ ลบปั๊วเข้าไปนี่ โอ้ย มันพอแฮงเด้ ว่าหลายๆ อย่าง ที่นี่พวกอัน ต้องการ คือมันเห็นความเบื่อ มันเห็นความหน่าย มันเห็นโทษของโลก มันเห็นโทษของอารมณ์พอแฮงแล้ว มันเห็นโทษของความยึดมั่นถือมั่นพอแฮงแล้ว มันเห็นโทษแล้ว เมื่อศึกษาพระวินัยดีแล้ว เพียรรักษากายวาจาใจตัวเอง ทีนี้เวลาเฮาไปธุดงค์จั่งซี้ คือเขาเจ้าสิไปอีกอยู่ ชุดที่สี่ ชุดที่สี่สิไปอีกเท่าใดล่ะ สี่องค์บ่ นั่นแหละ สิไปอีก ไปฝึกหัดตัวเอง แต่สิพูดถึงหม่องมันสุดนะ จะเอาอิหยังมาวัดอารมณ์เจ้าของว่าเป็นผู้พ้นแล้ว เอาแนวมันเครื่องวัดนั่นน่ะ ตอนแรก สมมุติว่าเฮาศึกษา เฮาฝึกหัดอยู่ในวัดเฮา เฮาศึกษา ฝึกปฏิบัติ โดยบ่ทันได้มีเครื่องกระทบกระทั่งจั่งซี้ ความกล้าและความกลัวก็อาจบ่ทันได้มี แต่ว่าเวลามันไปเกิดเหตุการณ์จริง ถ้าเบิ่งเด้อ บาดเจ้าของย้านเข้าสุดๆ ย้านเข้าคักๆ นั่นแหละเป็นเครื่องวัดผลของเจ้าของเองเด้อ นี่เว้าสรุปเอา เครื่องวัดอารมณ์นะ อารมณ์ที่ย้านคักๆ ย้านแฮงๆ สั่นดึดๆ ดัดๆ เข้า เบิ่งดู เอาตัวนี้มาเป็นเครื่องวัด แสดงว่าละบ่ทันเบิด จักบ่ล่ะ พวกสิละเบิดแล้วบ่มีอารมณ์ บ่มีความย้านหยังเลย แม้เหตุการณ์นั้นเป็นจริง คือเข้าไปในน้ำป่าจั่งซึบ เสือพุ่งเข้ามาจั่งซี้ มันเฉยๆ อยู่เด้ บ่มีความย้าน ความหวาดหวั่นเด้ บ่มี นี่เอาตัวนี้วัดเลย คือมันเลยตายแล้ว อันพวกนั้น จักว่าล่ะ ถ้าสิเว้าให้โดยสรุปเด้ นั่นแหละ งูพุ่งเข้ามาจั่งซี้ สิเฮ็ดจั่งใด เนี่ย มันสิบ่มีอารมณ์หวั่นไหวเลยเด้ มันสิบ่หวั่นไหว สิบ่มีความหวาดหวั่นคลานคลาม บ่มีความสยดสยอง บ่มีความกลัว บ่มีความคิดนึกปรุงแต่ง ว่างๆ ว่างๆ ทั้งๆ ที่เห็นอยู่นี่เด้ มันธรรมดาเด้ หรือเฮาอยู่ในกดจั่งซี้ เป็นงูบักใหญ่ ส่ำถังสีนั่น เกี่ยวไปเกี่ยวมา ลึดๆ ลัดๆ ลึดๆ ลัดๆ อยู่เด้ ในกด เกี่ยวไปเกี่ยวมา แปลงสั่นจั่งซี้ มันก็ซื่อๆ อยู่เด้ มันเห็นซื่อๆ อยู่เด้ แต่เฮาสิเปรียบเทียบแล้ว คือเฮานั่งเบิ่งมดเบิ่งแมงนี่แหม มันบอกอารมณ์บ่ได้ เพราะว่ามันบ่มี ว่าย้าน ว่ากล้า ว่ากลัว ว่าหยัง มันบ่มี นี่ ตัววัดเด้อ คือเอาตัวอย่างคือหลวงพี่ทัดเพิ่นเว้าให้ฟังจักหน่อยนั่นน่ะ หมาฝรั่งอ้อมข้างอ้อมแอวอยู่ เหงื่อสัตว์ออก จักว่าธรรมดาบ่ นั่นแหละเครื่องวัดเจ้าของ เข้าใจว่าล่ะ หมาฝรั่ง พิทบูล นี่ธรรมดาบ่ อ้อมข้างมันแล่นพรึบๆๆๆ เข้ามาอยู่ เพิ่นยังฮ้องว่า "อาจารย์ช่วยผมด้วย" อยู่ เข้าใจบ่ล่ะ นั่นแหละเครื่องวัด ยังไปเอิ้นให้ผู้อื่นซอยอยู่ รู้จักว่า ยังว่าตนแลเป็นที่พึ่งของตน มันต้องบ่มีอารมณ์หยังเลย มันสิธรรมดาคือเฮาเห็นมดเห็นแมงนี่แหม นั่นแหละ จื่อไว้ว่าดีว่า การละจริงๆ ละหม่องใด ละอารมณ์ ความรู้สึกนี่แหละ เจ้าย้านหรือบ่ย้านนี่แหละ ถ้าเจ้ามีความย้านแบบนี้ มันก็ต้องมีความดีใจอีกคือกัน นี่คู่กันเด้อ ความตกใจ ความหวาด ความกลัว นะ ก็ต้องมี อันความบ่พอใจ ความพอใจกับความบ่พอใจจึงเป็นของคู่กัน ฟังเว้านะ เพิ่นเว้า "โอ้โห ผมรอดตายมาได้ อย่างนั้นอย่างนี้" เพิ่นว่าเด้ ยังไปเอิ้นหาอาจารย์อยู่ "แต่มันก็ได้ผลนะ" เพิ่นยังไปสะออน "แต่มันก็ได้ผลนะ" อยู่เด้ บ่เอาหม่องหั้น บ่เอาหม่องหมาบ่กัด บ่เอาหม่องหมาบ่รุมสีกเพิ่น เอาหม่องใจเจ้าของที่บ่มีอารมณ์ความรู้สึกเลย พี้ เอาหม่องพี้ มันดีอยู่ดอก เอิ้นหาครูบาอาจารย์ก็แคล้วคลาดรอดปลอดภัยออกมาอยู่ดอก เพียงแต่ว่าตัวเองนั่นน่ะ ยังทันได้พึ่งตัวเองได้ เข้าใจบ่หม่องนี้ เอาหม่องนี้ เอาหม่องเกิดหยังขึ้น เหตุการณ์จริงหยังเกิดขึ้นก็ซ่าง ซื่อๆ อยู่นี่แหม แม่นซ้างสิแล่นพึ่งวึ่ง พึ่งวึ่ง พึ่งวึ่งมาใส่นี่ก็ เดี๋ยวเบิ่งตาเฮ็ดตาแมบๆ ซื่อๆ นี่แหม นี่แหม เอาหม่องนี้เด้ เอาหม่องอารมณ์อันนี้เด้ เอาหม่องบ่มีอารมณ์ รู้จักบ่ล่ะ บ่ได้ไปเอาว่า โอ้ย กูเลยสิเป็นสิ่งศักดิ์สิทธิ์ รู้จักบ่ล่ะ บ่ให้เป็นสิ่งศักดิ์สิทธิ์ บ่ให้เอาแบบนั้น แต่ว่ามันบ่มีที่พึ่ง มันก็เลยพึ่งผู้อื่นซะก่อน แต่เครื่องวัดจริงๆ ตนวัดตนเด้อ ตนวัดตนคือบ่ให้มีอารมณ์ความหวาดหวั่น ความกลัว ความหยัง บ่มีเลยเด้ แม่นซ้างแล่นมาใส่เฮาคักๆ นี่ หูกางพึ่งวึ่ง พึ่งวึ่ง พึ่งวึ่งมานี่ เหลียวเบิ่งแค่ตาแมบๆ อยู่ซื่อๆ เด้ เนี่ย นี่ต่างหาก นั่นแหละ นี่เครื่องวัดตนเองเด้อ หมาหุ้มเพิ่น หว้า หว้าใส่เพิ่นอยู่นั่นน่ะ ความคิดเพิ่นหมุนอยู่ว่าซั่น เห็นบ่ มันย้าน เหงื่อสัตว์ออก ยางตาย ยางตายซักออก บ่ทันได้ใส่ได้ เข้าใจบ่ล่ะ ใส่ไม่ได้เด้อ และนี่มันยังย้านอยู่นั่น นี่เครื่องวัดตัวเอง เห็นแล้วบ่บาดนี้ ไปอยู่ไสก็ซ่าง เกิดเหตุการณ์หยังขึ้นก็ซ่าง โตนี้ต่างหากเป็นเครื่องวัดตัวเอง ละได้หรือบ่ได้นั่นน่ะ แล้วถึงไปเว้า อันสังโยชน์ 10 นะ นันทินะ อย่างนั้น นันทิมันเป็นจั่งใด นันทิมันบ่คิด เข้าใจบ่ล่ะ เอา พอ